มกับกาแฟอะหยังส้มเนี่ย ล้ำๆ อ่ะ ขอบพระคุณนะ ขอหื้ออายุมั่นขวัญยืน ร่ำๆ รวยๆ เน่อ เฮียขจร วัดเกตนะครับ เฮียน้อย เฮียน้อยนะครับ เจ้าของ โอ้ ชาญมิตรเชียว บ่ใจ้ชาญแล้วเหมือนกั๋นเนาะ มี อย่างตี้เปิ้นได้ฮับอันนั้นน่ะ ก๋าหอยนะ ก๋ามิ อย่างนั้นน่ะ ปะโถนะครับ ตี้วัดเกตนะ ขอบพระคุณครับ ขอบพระคุณนะครับ ขอบพระคุณอี่ป้อตี้ตวยเน่อ ตี้มาส่งนะครับ ขอบพระคุณเป๋นอย่างยิ่งครับ ขอหื้อก๊าม่วนขายหมานเน่อ ก็ช่วงนี้ก็ โอ้ อย่างว่านะ เศรษฐกิจก็ดี ลำไยก็ดี หรือว่าอย่างต่างๆ หลายอย่างหลายเมียวพี่น้อง โอ้ เฮาต้องแป๋งใจ๋หากั๋นเน่อนะครับ ก็รัฐบาลก็คงจะพยายามที่สุดแล้วครับ นะครับ กระทรวงเกษตรสหกรณ์นี่เป๋นของพรรคกล้าทำเน่อ ต้องบอกไว้ก่อนนะ พรรคกล้าทำนี่ก่ำลังจะมาเสนอขายอย่างบางสิ่งบางอย่าง สินค้านะครับ ก่ำลังมาเสนอสินค้าตั๋วใหม่นะครับ ในเจียงใหม่เฮาเนี่ย ในภาคเหนือเฮาเนี่ยนะครับ โอ้ แต่ว่าผลงานเนี่ยต้องบอกว่านักแก่เน่อ นักแก่เน่อนะครับ ขนาดนายกบุญธรรมปุ้นยังว่า อู้ มาได้ มาไปเลย มันก็มีกั้นน้ำลายบ่ได้เน่อนะครับ ต้องเอาผลงานมาแต๊ๆ เน่อ นะ ฝากรัฐมนตรีว่าการกระทรวงเกษตรนะครับ ของพรรคกล้าทำตวยนะฮะ เพราะว่าต๋อนนี้นี่จะสยายปีกอย่างต่างๆ นี่ก็ต้องผ่อดีๆ นะ ลำไยปี๋นี้แก้ได้ขนาดไหน พี่น้องหันใจ๋พี่น้องจาวสวนครับ แม้แต่อะหยังก็ ทุเรียนตี้ว่าแปงๆ เนี่ยนะครับ ปะโถ เขาว่าถูกเหลือเป๊อะ แต่เฮาไปซื้อเฮาก็มีตังค์นะ มีตังค์ซื้อเหมือนกั๋นนะ มันก็ 100 ป๋าย 100 ป๋าย 99 เนี่ยนะ เนี่ยสักกำจะไปผ่อแถวเนี่ย แถวคูเมืองเนี่ย ว่าเปิ้นนัดกั๋นแล้วนะ ว่าจะไปดูว่า เอาขว้างก็มีว่ะ ทุเรียนน่ะ มันแก่แล้ว ต้องเอาไปกวนว่ะ โอ้ กวนเนี่ย เฮากวนบ่จ้างละ อยากจะได้มันมอกไฮ้ปอดี แล้วก็เอาไปกิ๋นนี่นะ เออ ได้ก่ะ อ่ะ ขอบคุณเฮียน้อยครับ เฮียขจรนะ วัดเกตนะครับ เจ้าของ โอ้ ข้าวเกรียบปากหม้อนะครับ แล้วก็ขนม โอ้ หลายอย่างนะครับ มันไปเตื้อตี้วัดเกตนี่ ตึงบ่สร้างความผิดหวังพี่น้องนะครับ ปี๋นี้ก็รอดป๊นน้ำท่วมไปเลยแหละเนาะ เออ ขอหื้อรอดไปจ๋นปุ้นอะ ขึ้นจ๋นโลไฮซีซั่นนะเฮียเนาะ ขอบพระคุณเป๋นอย่างยิ่งครับ อนุโมทนาสาธุก๋านเน่อ แล้วก็ฝากความห่วงใยไปกับตี้แม่สายุทธตวยเนาะ แม่สายุทธ บ่ได้ปะกั๋นจั๊กเมินแล้ว ว่าจะไปแอ่วหาสักวันอยู่นะ นะครับ ว่าช่วงนี้ก็ติดก๋านติดงานติดภาระอย่างหลายอย่างนะครับ ก็ยังบ่ได้ไปแอ่วหาแม่ตวยนะ แม่สายุทธนะครับ นะครับ เปิ้นเป๋นคนเมืองฝางเหมือนกั๋น แล้วก็มาอยู่ตี้ทำงานเทศบาล ก็มีคนเคารพนับหน้าถือต๋าเนาะ อ่ะ เฮียขอบพระคุณเป๋นอย่างยิ่งครับ มาดูครับตี้เรื่องของไอ้เนี่ย ไอ้หยังก็ วิกฤตฮุนเซนเนี่ยนะ วิกฤตฮุนเซนก๋ายเป๋นโอกาสของกองทัพไทยนะ บ่ว่าจะเป๋นกองทัพใดก็ต๋ามแต่เนาะ นะครับ เสนอซื้อนี่ไม่มีอิดไม่มีออดนะครับ ไม่มี เขาเรียกว่าติดลำกล้อง ติดขัดลำกล้อง ไปได้ตลอดเลยนะครับพี่น้อง นะ เรือฟริเกตนี่ว่ายากๆ แล้ว เนี่ย ยังได้ไปแล้วนึ่งลำพี่น้อง ดังนั้นก็ปัจจุบันเฮานี่แปลว่าเฮามีเฮือ มีก๋องเรือรบประจ๋ำก๋านสองฝั่งทะเลไทย 80 ลำ เป๋นฟริเกตเจ็ดลำนะครับ เรือบรรทุกเฮลิคอปเตอร์นึ่งลำ เรือพิฆาตสี่ลำ อย่างตี้ผมว่ากี้นะครับ เรือคอร์เวตแปด หกลำ ลาดตระเวน 51 ลำ และเรือยกพลขึ้นบกแหม 12 ลำ แล้วก็มีแหมนักอยู่นะ แสนยานุภาพของกองทัพเรือไทย สามารถขู่ศัตรูหื้อขวัญกระเจิงได้แน่ แม่ลูกจันทร์ย้ำว่าสำคัญที่สุดคือการเสริมเขี้ยวเล็บกองทัพบกที่รับภารกิจปกป้องเขตแดนไทยกัมพูชา 870 กิโลเมตร วิกฤตฮุนเซนนะครับ แต่ว่าวันเกิดมันเขาโต๊ะ เขาอวยพรหื้อมันขนาดนัก อวยพรว่าไอ้ปันต๋าย ไอ้ปันต๋าย ไอ้ปันต๋ายนะครับ โอ้ย ว่าเปิ้นแก่ล้ำไป โดยเฉพาะไอ้กบข้าเซ็ตนี่นะ โอ้โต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  อ่ะ วิกฤตฮุนเซนเป็นโอกาสของกองทัพบกต้องเสริมกำปั้นเหล็กนะ หรือว่าลูกกุยเหล็ก หื้อพร้อมรับมือกับศัตรูผู้รุกรานในระยะยาว ฉะนั้น อะหยังตี้ยังขาด อะหยังตี้ยังบ่มี หรือมีอยู่แล้วมันยังบ่ปอ กองทัพบกต้องฟั่ง ขออนุมัติรัฐบาลจัดซื้อเพิ่มเติม สรุปว่าวิกฤตฮุนเซนทำหื้อกระแสคัดค้านการซื้ออาวุธของสามเหล่าทัพลดลงอย่างชัดเจนนะครับ การซื้อหาอาวุธกลายเป็นไฟต์บังคับที่จะต้องเดินหน้าเต็มสตรีม แม้แต่พรรคประชาชนตี้เกยตั้งด่านสกัดงบซื้ออาวุธ ยังต้องเล่นบทหลิวลู่ลม ปี้น้อง เฮามาดูไอ้เท้งไหม ไอ้เท้ง ณัฐวงศ์ปัญญาวุฒิ เรืองปัญญาวุฒินะครับ ผู้นำฝ่ายค้านประกาศจุดยืนว่า บ่ค้านก๋านซื้ออาวุธตี้เปื้อปกป้องอธิปไตยของประเทศนะ อี้ลอ รัฐบาลพรรคเพื่อไทยแม้กระเป๋าเหี่ยวนะครับ นะ กระเป๋าเหี่ยวเป๋นถุงตะเคียว เปิ้นว่า ก็ต้องฟั่งกุลีกุจอ หางบมาประเคนหื้อกองทัพจัดซื้ออาวุธหื้อเต็มคาราเบลนะ ช่วงนี้ใผออกมาคัดค้านก๋านซื้ออาวุธต้องโดนทัวร์ลงอย่างอ่วมอรไทย ในวิกฤตย่อมมีโอกาสอย่างนี้แหละโยมเอ๋ย อ่ะ นี่ก็เป๋นเรื่องแต๊ครับ เพราะว่าดัชนีความนิยมของทหารนี่ก็นะครับ สูงขึ้นมานะครับ โดยเฉพาะฝ่ายอนุรักษ์นิยมนี่นะครับ แต่ว่าอย่าไปลืมเนอะ รากเหง้านะครับ ทั้งหมดทั้งมวลเนี่ย หมู่เฮานี่มันฮักง่ายหน่ายเลียวนะครับ เอาอย่างใดก็จ้างเต๊อะนะครับ ทหารก็ต้องแบ่งหน้าตี้กั๋นนะครับ ทหารมีหน้าตี้ตี้จะปกป้องประเทศ รัฐบาลก็จะต้องมีหน้าตี้บริหารประเทศนะ เศรษฐกิจ สังคม อย่างต่างๆ เนี่ย หื้อทหารมาเยียะนี่บ่ได้กิ๋นละนะ บ่ได้กิ๋น ว่าบ่ได้ฮากเลือด ว่าง่ายๆ นะครับ คือบ่ใจ้หน้าตี้ของเปิ้นนะ บ่ต้องมายุ่มย่ามเรื่องนี้ ถ้าทหารไทยนะครับ เป๋นทหารมืออาชีพ อย่างปัจจุบันเนี่ยเนาะ เป๋นทหารมืออาชีพเนี่ย บ่ยุ่ง บ่ฟ้อง บ่ข้องแวะเรื่องก๋านมงก๋านเมือง บ่มักใหญ่ใฝ่สูงเหมือนกับทหารรุ่นก่อนๆ อย่างประยุทธ์เนี่ย ว่าง่ายๆ นะ ประยุทธ์นี่มักใหญ่ใฝ่สูงนะครับ มันก็เลยใจ้สูงแต๊น่ะ อ่ะ มาดูครับ ตี้ผมเจยเมื่อกี้ ก๋านเรื่องก๋านแก้ปัญหาปมบุกรุกตี้ดินของรัฐเนี่ยนะ เฮามาวัดใจ๋ปี้น้องว่าจะมีก๋านเลือกปฏิบัติหรือไม่นะครับ อันนี้เฮาเป๋นคนกลางนะ เพราะเฮามีส่วนได้ส่วนเสียสักอย่าง ได้เขาขะดงคืนมา เขายายเที่ยงได้หรือยัง นะครับ เขาอื่นๆ ได้หรือยัง ตี้ดินอันภายนี่เปิ้นเป๋นของธรณีสงฆ์ไปแล้วครับ บ่ต้องมารื้อฝอยหาดตะเข็บนะ เปิ้นเอาไปเป๋นตี้ดินสงฆ์ไปเรียบร้อยจากอธิบดีกรมตี้ดินคนเก่าคนเนี้ยนะครับ ตี้ก่ำลังจะโดนเข้าคอกนี่แหละนะฮะ อ่ะ มาวัดใจ๋ครับ โอ้ แต่ผมก็สงสัยว่าท่านนิรัตน์ พงษ์สิทธิถาวรเนี่ยครับ เปิ้นไปเป๋นอธิบดีกรมก๋านปกครอง แล้วใผมาเป๋นนะครับ นี่เฮียน้อยส่งลงมานะ มีจื้อนะครับ ใผไปเป๋นอัน ใผจะมาเป๋นผู้ว่าราชการจังหวัดเจียงใหม่ จะดันคนตี้นี่ขึ้น หรือว่าจะเอาตี้อื่นมานะครับ อยากจะฮู้เหมือนกั๋น เพราะว่ามันมีจื้อเนี่ยนะ ตี้อื่นเนี่ยเปิ้นไป คนนั้นจากผู้ว่า คนนั้นไปเป๋นอธิบดีคนนั้นแตน ไปเป๋นผู้ตรวจการราชการ ผู้ตรวจมาเป๋นอธิบดีแทนเนี่ย มันมีจื้อ แต่เจียงใหม่นี่ เอาผู้ว่าผมไปแล้ว บ่เอาผู้ว่าใหม่มาหื้อ บ่ฮู้ว่าเป๋นใผนะ ต้องผ่อกั๋นเนาะ ครับ จากก๋านตี้รัฐบาลนะ โดยกระทรวงมหาดไทย ได้เดินหน้าสั่งก๋านหื้อกรมตี้ดินเพิกถอนเอกสารสิทธิ์โฉนดตี้ดินบริเวณเขากระดงนะครับ ตำบลอีสานและตำบลเสม็ดนะครับ อำเภอเมืองบุรีรัมย์ จังหวัดบุรีรัมย์นะครับ ของก๋านรถไฟแห่งประเทศไทย ตี้มีผู้เข้าไปใจ๊ประโยชน์ทั้งปลูกบ้านเฮือนตี้อยู่อาศัย สนามฟุตบอล สนามแข่งรถนะครับ ต๋ามกำพิพากษาของศาลฎีกาและศาลปกครองสูงสุด ลองตี้ต่างว่าชินวัตรนะครับ เข้าไปนะครับ ผมว่านี่ต๋ายไปหมดแล้วนี่ นะครับ ถ้าบ่ใจ้ชิดชอบพออยู่นะครับ มีสมัยนึ่งนะครับ บางคนสงสัยว่า เอ๊ะ สมัยตี้ใผก่อ คุณชัยชิดชอบเปิ้นอยู่เนี่ยนะ สมัยกำนันชัยโมเช่ โบ้หินเนี่ยนะครับ เปิ้นอยู่เนี่ยเปิ้นเจ้าเหรอ เปิ้นจ่ายนะ เปิ้นจ่ายเป๋นปี๋เป๋นเดือน เฮาก็บ่ฮู้ แต่เปิ้นจ่ายนะครับ เปิ้นผู้เจ้านะ มาเถิงยุคลูกเปิ้นเนี่ยนะครับ ปรากฏว่ายึดเลย ออกโฉนดเลย โอ้โห ร้ายกาจครับ มีครั้งนึ่งครับ มีนายเนวินชิดชอบเลยครับ เป๋นฝ่ายค้านต๋อนนั้นนะครับ อยู่พรรคชาติไทยต๋อนนั้นนะครับ เป๋นฝ่ายค้าน อยู่เป๋นหัวหน้ากลุ่ม 16 ตวยนะ ว่ากลุ่ม 16 คือสมพงษ์ อมรวิวัฒน์นั่นแหละ แต่เปิ้นอยู่กลุ่ม 16 นะครับ อภิปรายรัฐมนตรีว่าการกระทรวงมหาดไทยนะครับ รัฐมนตรีว่าการกระทรวงมหาดไทย มีความคิดริเริ่มจะเอามาตั้งแต่บัดนั้นนะ นะครับ อภิปรายท่านชวลิต บิ๊กจิ๋ว ต๋อนนั้นเป๋นรองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงมหาดไทย ได้ลุกโต้ตอบว่า คุณนี่มันปลิ้นปลอกกรอกกลิ้ง นะครับ สันดานบ่ดี เปิ้นว่าอี้นะ บ่มีเลือดชัยโมเช่เลย เพราะว่าเปิ้นเป๋นเปื้อนกั๋นนะครับ ต้านชัยเนี่ยกับอันพลเอกชวลิตเปิ้นหมู่เดียวกั๋นแล้วก่อนน่ะนะครับ บ่ฮู้จักกั๋นดี สมัยพัฒนาอีสานเขียวเนี่ย พลเอกชวลิตว่าเลยครับว่า เนวิน ชิดชอบนี่บ่มีเลือด บ่มีวิญญาณ บ่มีเลือดของป้อเลย โอ้โห นี่เป๋นกำตี้ผมจ๋ำได้มาตลอดวันนี้นะ สมัยป้อนี่นะครับ เปิ้นเจ้าเอาอะ ชัยโมเช่นะ อดีตประธานสภา อดีต สส. หลายสมัยนะ ครับ เปิ้นเจ้านะ มาเถิงยุคศักดิ์สยาม มายุคของเนวินนี่ เอาเลยนะ เอามาเป๋นของตั๋วเก่าเลย มันเยียะได้จาใดปี้น้อง ถ้าบ่ด้าน ถ้าบ่ใหญ่นะ บ่มีคนสนับสนุน บ่มีคนหนุนหลัง มันบ่มีตางทำได้แล้วนะ เพราะฉะนั้นไอ้คนหนุนหลังนะ ก็คนชอบเยียะอย่างเดียวกั๋นนะ นะ คนไปเอาอยู่ตังบนว่า คนตังลุ่มติดคอก คนตี้อยู่แวดๆ เขาติดคอก แต่มันรอด มีเจตนา ปี้น้องก็ต้องฮู้ว่าเป๋นใผครับ เฮาบ่ต้องอู้จื้อละ นายภูมิธรรม เวชยชัยครับ รองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงมหาดไทย ในฐานะรักษาการราชการแทนนายก ระบุว่า ตี้มีก๋านวิพากษ์วิจารณ์นางกรุณา จากนางกรุณา ชิดชอบเนาะ นะครับ กรุณา ชิดชอบ หรือว่าคุณต่ายเฮานี่นะครับ นะ ลูกของประธานคะแนน สุภาเนี่ย รองประธานสโมสรนะครับ นะ บุรีรัมย์ยูไนเต็ด ว่าก๋านเพิกถอนตี้ดินเขากระโดงเป๋นก๋านกลั่นแกล้งทางก๋านเมืองนั้น นะ เรื่องนี้ยืนยันว่าบ่ใจ้ก๋านกลั่นแกล้ง สิ่งตี้ทำเพื่อแก้ปัญหาตี้ค้างคา มันผ่านมาหลายรัฐบาลเลยนะฮะ และบ่ใจ้อยู่ดีๆ จะหยิบขึ้นมา แต่นะครับ เป๋นเรื่องตี้มือสื่อมวลชนสอบถามกั๋นกู้วัน ภาคประชาชนก็สอบถามหน่วยงานต่างๆ มาประท้วง จึงต้องทำหื้อเกิดความชัดเจน โดยมีก๋านตั้งคณะกรรมการขึ้นมา และมีความเห็นทางกฎหมาย สามารถพิสูจน์ทราบได้ว่าตี้ดินดังกล่าวเป๋นของรัฐมาตั้งแต่ต้น นะ สมัย ร.5 แล้วเปิ้นพระราชทานหื้อกรม หื้อรถไฟอะปี้น้อง มันยังหน้าด้านเอาอะ เพราะคือพระเจ้าอยู่หัวรัชกาลตี้ 5 เนี่ยปี้น้อง พระปิยะ สมเด็จพระพุทธเจ้าหลวงอะ ซ้ำนะ มันนึ่งบ่กั๋วบ่เก๋งบารมี บ่กั๋วบาป บ่กั๋วเวร บ่กั๋วกรรมนะ ไอ้พวกเขมรเนี่ย นะ โอ้ เปิ้นว่ามันเป๋นอย่างอี้ มันต้องทำต๋ามกฎหมาย อันนี้มาทำนะ ดื้อด้าน ออกมาขู่ล่าสุดเนี่ย ก็ออกมาขู่ว่า อธิบดีกรมตี้ดินใหม่ จะไปต๋าถั่วต๋าหยัง ฟังเซ็นไปเลยนะ ระวังนะมึงเอ้ย อีหละ โอ้ เปิ้นเยียะต๋ามกฎหมาย เปิ้นบ่กั๋ว บ่ฮู้ คิงอะ สิ้นปัญญา คิงอะ เออ บ่มีนะ เป๋นขี้ข้าบ่ฮอดต๋ายนะ คิงอะ นะ ขณะตี้กรณีตี้ดินสนามกอล์ฟอัลไพน์ จังหวัดปทุมธานี ตี้มีความชัดเจนว่าเป๋นตี้ธรณีสงฆ์ ก็จะใจ๊มาตรฐานเดียวกั๋นกับตี้ดินเขากระโดง จังหวัดบุรีรัมย์ ต้องตรวจสอบในลักษณะเดียวกั๋น บ่มีเว้น เปิ้นว่า ศาลสั่งอย่างไรก็ต้องดำเนินก๋านไปต๋ามนั้น ถ้าหากยังบ่ดำเนินก๋าน ก็จะต้องทบทวน บ่ต้องห่วง หื้อความเป๋นธรรม แน่ อะหยังค้างคาก็จะจัดก๋าน เอาละปี้น้อง เปิ้นคืนแล้วนี่ เปิ้นมีปัญหานี่ จะดื้อต๋าใส่หยังเขา กึ๊ดว่ามีแบ็คอยู่เบื้องหลัง โอ้ นะ พรรคเพื่อไทยมันบ่มีเส้นไง ถ้ามันมีเส้นนะ เนาะ หรือจะไล่ฮำไปเลยนะ เหลือคนปาได้ปึงกันนะ ก็พรรคเพื่อไทยมันไม่มีเส้นนะปี้น้อง นะ มาถึงตรงนี้ก๋านสะสางปัญหาจะถูกมองว่าเป๋นเรื่องก๋านเมืองนะ ไล่บี้ฝ่ายตรงข้าม แต่ประชาชนส่วนใหญ่นะครับ ก็หันตวยและบ่ปฏิเสธกระบวนก๋านจัดก๋านต๋ามกฎหมาย เพราะก๋านรุกพื้นตี้สาธารณะ พื้นตี้ป่าตี้เป๋นปัญหาหมักหมมทั่วประเทศ โดยเฉพาะตี้เกี่ยวข้องกับผู้มีอำนาจ นักก๋านเมือง ข้าราชก๋านระดับสูง นายทุน และผู้มีอิทธิพล เพียงแต่ว่าต้องจับต๋าไปตี้นายภูมิธรรมจะยืนยันจะจัดก๋านเรื่องก๋านบุกรุกตี้ดินกรณีอื่นด้วยมาตรฐานอันเดียวกั๋นจริงหรือไม่ ทั้งกรณีตี้ดินโรงแรมหรูเขาใหญ่ของครอบครัวนายก นี่เนี่ยหาเรื่องเปิ้นจะได้นะครับ อันนี้บทบรรณาธิการนะครับ คงจะไปฮับสีน้ำเงินมานักพอสมควรนะครับ สนามบริเวณตี้ดินสนามกอล์ฟนะครับ ของหัวหน้าพรรคภูมิใจไทย หรือกรณีตรวจสอบรีสอร์ท หรูบุกรุกตี้ดิน สปก. จังหวัดสระบุรี ตี้เกยเป๋นข่าวแล้วก็เงียบไป เป๋นเรื่องตี้จะต้องพิสูจน์กำอู้ของนายภูมิธรรม และความจริงจังของรัฐบาลจะสะสางค้างคาเกี่ยวกับตี้ดินนะครับ โดยใจ๊มาตรฐานเดียวกั๋น เปื้อเป๋นต้นแบบในก๋านจัดระเบียบแก้ปัญหาก๋านบุกรุกตี้ดินสาธารณะนะ ตี้มีอยู่ทั่วประเทศ โดยบ่เลือกปฏิบัติวิธีก๋านนะ จะจัดก๋านเฉพาะฝ่ายตรงข้าม หรือว่าฟ้องร้องเอาผิดกับประชาชนธรรมดาเต้าอั้น คือเยียะหื้อเหมือนกั๋นหมด นี่ อันนี้ก็เป๋นเรื่องไปแหมอย่างพี่น้อง มาดูยำใหญ่เรื่องก๋านเมืองนะ ก่อนตี้จะไปฟังเพลงนะครับ สมาชิกวุฒิสภาน้ำดีนะ เปิ้นว่านะครับ ตี้มีอุดมการณ์แรงกล้า เริ่มถอดใจ๋ในบรรยากาศนะครับ ก๋านทำงานภายในวุฒิสภา ต้นสายปลายเหตุมาจากเกือบทุกเรื่องพี่น้อง แบบตี้ผลักผ่านกลไกนะครับ เหมือนนะครับ มีผู้นำจิตวิญญาณเขียนบทหื้อสภาฝักถั่วต้องเดินตวย ต้องเตียวต๋ามนะฮะ เป๋นอย่างอั้นอยู่แล้วนะครับ ก็อันไปมี สว สายน้ำเงินนะครับ ตึง 100 กว่าตั๋วพี่น้อง 138 ตั๋ว ก็คือ 150 ตั๋วเนี่ยนะฮะ ตั้งแต่ประธานนะครับ ไปจ๋นเถิงว่าลูกกระปุ้ยครับ ตี้เป๋น อสม. ผมจะดูถูก อสม. นะครับ เพราะ สว บ้านเฮาเปิ้นเก่งอยู่แต่นะฮะ แต่มันน่าจะบ่ได้เป๋นเกิน สท. นะ หรือว่าบ่เกินเป๋น สส. นะครับ อย่าไปเป๋น สว. เนี่ย ผมว่าบ่ควรนะ นะครับ จนถึงขั้นตั้งข้อสังเกตว่าอำนาจหน้าตี้ต๋ามกฎหมายตี้ก๋ำหนดเอาไว้สนองตัณหาก๋านเมืองของใผบางคนมากกว่าก๋านทำงานรักษาผลประโยชน์ของชาติ มันล้านเปอร์เซ็นต์อยู่แล้วครับ บ่ต้องไปอู้เลย เฮาก็หันใจ๋นะครับ คนตี้เปิ้นจะเยียะกั๋นหลายๆ คนหลายๆ ต้านเนี่ยนะครับ อันนี้เป๋นข้อสังเกตว่า เอ๊ะ พรรคประชาชนนะครับ ของคุณใหม่ก็ดี ของคุณช่อ พรรณิการ์ก็ดี ของคุณเท้งนะครับ ก็ดี หรือว่าใผต่อใผนะครับ นะ บ้านเฮาน้องพลอย น้องจอย น้องอย่างเบอร์ๆ เนี่ยนะ นะครับ น้องกาลนิกอยู่เนี่ยนะครับ ลูกหลานทั้งนั้นเนี่ยนะครับ เปิ้นจะได้บ่สนใจ๋ บ่อู้เรื่องนะครับ ก๋านฮั้ว สว เลย มีอะหยังลึกๆ ก็ อันเนี้ยเปิ้นมีคนสอบถามมานะ อยากจะหื้อมาแก้ตั๋วเน่อ อยากจะหื้อมาแก้ตั๋ว จะมาจัดรายก๋านนี้ก็ได้เลยนะ เดี๋ยวบอก ฝากบอกป้อหนานเจ็ดสีว่าอยากจะมาจัดรายก๋าน เพื่อมาแก้ตั๋วเรื่อง สว ก๋านฮั้ว สว เนี่ย พรรคประชาชนบ่เอ่ยเถิงเลยอะ มันเป๋นจาใดน่ะ ผมก็หันนั้นคุณหยังก็ ไอ้ทนายอั๋นอะนะครับ ทนายอั๋นบุรีรัมย์อะ เป๋นพรรคเดียวกั๋นนั่นน่ะ พรรคเดียวกับประชาชนเนี่ย หันตายกู้กับคุณเรืองเนี่ย แต่เนี่ยบรรยากาศเนี่ยนะ โอ้ เอาติดต๋าม เพราะว่าเปิ้นเป๋น สว สำรองไง เปิ้นก็สมัคร แต่คนตี้เปิ้นจะได้แต่บ่ได้อะ ไปเลือกเอาคนอื่นนะ ในจังหวัดบุรีรัมย์ได้ตึง 13 11 13 คนกั๋นนะ ป๊อดเต๊อะ มีแหมเป๋น 10 กว่าจังหวัดตี้บ่มี สว สักคนเลยอะ มันหมายความว่าจาใดพี่น้อง สมชาย วงศ์สวัสดิ์ นี่ตกตั้งแต่นะครับ รอบอำเภอแล้วก็ ตลกสิ้นดีเลยนะฮะ มันบ่ฮั้วหื้อมันฮู้ไปกั๋นเนาะ เนี่ยก็คือบ่ต้องหวั่นว่า บ่ต้องกั๋วว่านะครับ สว ตี้มันมีอยู่เนี่ย สายสีน้ำเงินเนี่ย มันจะปฏิบัติหน้าตี้ด้วยความตรงไปตรงมา มันมีทางอะ แต่ดูท่าแล้วนะ ผมกั๋วเปิ้นจะโละขว้างตึงเสี้ยงตึงหมดเลยนะ ตึง สส ตึง สว นะครับ ตี้ไปแก้ ตี้ไปแปลเรื่องญัตติเนี่ย ตี้ ผอ. พิชวัฒน์เปิ้นว่า เรื่องก๋านเปลี่ยนแปลงจากเงินอะหยังต่างๆ ตี้ไปเปลี่ยนไปเป๋นนั่นน่ะ ผมกั๋วว่าหื้อจะเสมอภาคกั๋นนี่นะ จะเอาหมดเลยนะ หื้อมันเป๋นสุญญากาศเอาไปเลยนะ ผมกั๋วขนาดตรงเนี้ยนะครับ กั๋วแต๊ๆ เลยนะครับ บ่อยากหื้อมันเกิดขึ้น อยากจะหื้อจัดก๋านไอ้ 138 ตั๋วตี้มันเกินโควต้านี้ไปก่อนนะฮะ นะฮะ สว เกณฑ์นี้โดนไปแล้วนะ จ๊ามากๆ เมื่อเทียบกับพิเชษฐ์ จ๊ามากๆ นะ แต่พิเชษฐ์นี่เป๋นของศาลรัฐธรรมนูญเนาะ แต่อันนั้นเป๋นของศาลฎีกา ฝ่ายการเมืองไง เขาผู้ดำรงตำแหน่งทางการเมืองนี่นะ โอ้ กว่าหมอเกตยังบ่ได้ตัดสินด้วยนะ แต่ว่าโดนสั่งหื้อหยุดหน้าตี้ละเนาะ แล้วก็โดนสั่งหื้อหยุด แล้วก็บ่ได้ลงเลือกตั้งแหมหลายปี๋นะครับ ดังนั้นก็บรรดาพรรคการเมืองเริ่มจะเตรียมพร้อมครับ สำหรับการเลือกตั้ง สส กั๋นละ เริ่มมีการเฟ้นหานะครับ ว่าตี้นะ ผู้สมัครตี้หน่วยก้านดีชนิด เอามาปะแป้งแต่งหน้าแหมน้อยเดียวนะฮะ นะครับ โหวตเตอร์ในพื้นตี้กรี๊ดกั๋นสนั่น โดยเฉพาะ สส เกรดเอ พี่น้อง เป๋นตี้หมายปองของพรรคเงินถุงเงินถังนะฮะ ค่าตั๋วขั้นต่ำ 30 ล้านบาท มีบางพรรคงัดมุกนี้มาเป๋นเหยื่อล่อ ตกป๋าในบ่อเปื้อน หวังเขย่าหื้อพรรคต้นสังกัดเปิดหัวจ่ายประมูลสู้ มีอย่างอี้ 100% ปี้น้องนะครับ อย่างล่าสุดนี่ปี้น้อง เฮาเกยได้ยินเฮียเส้งเนาะ สส อดีต สส สุรพล เกียรติชัยากรน่ะปี้น้อง ตี้เปิ้นโดนกลั่นแกล้งก็อยู่ในยุคของพลังประชารัฐนะปี้น้อง ยุคของปู่ป้อม ยุคของปู่ตู่ ยุคของปู่ป๊อกนี่แหละนะครับ กกต. ก็ต้องหัวหดตดหาย ต้องเข้าข้างพวกนั้นเป๋นธรรมดาแหละนะครับ เพราะมีตึงอำนาจ มีตึงสปะสะเปด อาวุธยุทโธปกรณ์ คือกระสุนทั้งหลายเนี่ยนักขนาดนะฮะ จ๋นเฮียเส้งต้องกระเด็นกระดอนออกไปจาก สส เต้าฮอดวันนี้น่ะ บ่ได้เป๋น สส เลยครับ พลิกมาใหม่ก็ยังก๋านนเรศอยู่นะ นเรศวันนี้ก็ย้ายมาอยู่กล้าธรรมละนะครับ เพราะฉะนั้นตางด้านเฮียเส้ง สุรพล เกียรติชัยากร ตึงด็อกเตอร์ถาวรตวย เกียรติชัยากรนะครับ สองสี่ปี้น้อง ย้ายมาอยู่พรรคพลังประชารัฐเป๋นตี้เรียบร้อยละนะครับ ออกงานหลายงาน ผมก็ยังงงวันนั้นปะลูกสาวก็ละ เขาก็ว่ายังอยู่เพื่อไทยอยู่นะ บ่ใจ้ เปิ้นย้ายไปแล้ว ไปอยู่พรรคพลังประชารัฐแล้ว แต่มันต๋อนนี้มีปัญหาว่านะครับ เปิ้นได้ต๋ำแหน่งประธานสภาวัฒนธรรมจังหวัดเจียงใหม่นะ เฮียเส้งอะ ผมบ่ฮู้ว่าจะมีปัญหานะครับ ในก๋านจัดก๋าน ในก๋านของบประมาณ หรือว่าอย่างต่างๆ ครับ บ่แน่ใจ๋ว่าจะเป๋นจาใดครับ อ้าว สมมุติว่าเฮียเส้งนะครับ ในฐานะเป๋นสมาชิกนะครับ สมาชิกของพรรคพลังประชารัฐ ซึ่งเป๋นพรรคฝ่ายค้าน ในอนาคตยังบ่ฮู้ว่าจะได้เกิด จะได้ผุด จะได้เกิดกั๋นกี่คนเนี่ยนะ ในเขตเจียงใหม่นี่ต้องถามอะ บ่ได้แน่นอน 1,000,000% นะครับ บ่ได้แน่นอน หากเกิดว่าเฮียเส้ง สุรพลเนี่ยครับ เปิ้นมาเป๋นประธานในพิธีน่ะ ของบประมาณนะ จากกระทรวงวัฒนธรรมมา แล้วเฮียเส้งในฐานะเป๋นพรรคพลังประชารัฐมาเป๋นประธานในพิธี พิธีเปิดเองก็ต๋ามแต่เนี่ย ผมว่าดูบ่จืด บางคนว่า เอ้า ปี้หนานยังมาแยกก๋านเมือง มาแยกเรื่องก๋านเมือง เรื่องวัฒนธรรมประเพณีออก มันแยกบ่ได้ครับ มีครับ คนตี้อยู่พรรคเพื่อไทย ซึ่งยังเป๋นผู้บริหาร ยังเป๋นรัฐบาล จะยอมหื้อพรรคฝ่ายค้านนะฮะ ถ้าท่านยอมก็โอเคนะ ถ้าท่านยอมก็โอเค อย่างผมนี่ผมมีปัญหาครับ ผมบ่เกยมีปัญหาเลย แต่ถ้าเป๋นผมเนี่ยนะครับ มันก็ฮู้สึกจะอีหลักอีเหลื่อละ เอา นะครับ คุณเป๋นคนอนุมัติงบประมาณ เพราะคุณเป๋นผู้บริหารนะ อย่างอุ๊งอิ๊งเป๋นรัฐมนตรีว่าก๋านกระทรวงวัฒนธรรมเนี่ย ซึ่งแต่ก่อนนี่เฮียเส้งเปิ้นเป๋นประธานตี้ปรึกษานะครับ ของรัฐมนตรีว่าก๋านกระทรวงวัฒนธรรมในสมัยท่านเสริมศักดิ์ ในสมัยจุลลดาเนี่ยนะครับ สุภกิจ หวังทิพย์กุศลเนี่ยนะครับ ตี้เป๋นรัฐมนตรีวัฒนธรรมอยู่อะนะครับ มาทีนี้เปิ้นเปลี่ยนละนะครับ เฮียเส้งก็เลยได้มาเป๋นประธานสภาวัฒนธรรม ถ้าอย่างแม่เจ้าแม่ดวงเดือนนั้นมันมีปัญหาแล้วนะครับ อันนั้นเปิ้นบ่ได้ฮู้ว่าอยู่ในฝักใดก็ต๋ามที แต่เปิ้นบ่ได้อยู่ใน เป๋นพรรคสมาชิกพรรคก๋านเมืองนะครับ เปิ้นก็เป๋นคนเฒ่าคนแก่ตี้มีคนเคารพนับถือกั๋นเนี่ยนะฮะ แต่ในกรณีของเฮียเส้งเป๋นนักก๋านเมืองนะครับ แล้วมาเป๋นสภาวัฒนธรรม และจะใจ๊สภาวัฒนธรรมมาสร้างเรตติ้ง หรือว่าสร้างกระบวนก๋านเคลื่อนไหวตางก๋านเมือง เอ้า มันดูบ่จืดเด้น้อยพี่น้อง ดูบ่จืดนะครับ ดูมันเป๋นเรื่องเล็กน้อยนะ แต่ความจริงแล้วบ่ได้เป๋นจานั้น ไปถาม สจ.แดงหรอก สจ.แดงของพรรคเพื่อไทยน่ะ ถ้าเป๋นอย่างนั้น ท่านจะเยียะจาใด หลายๆ คนถามนายกกองหรอก คุณพิชัยอะนะครับ จะเยียะจาใด ถามใผตี้เป๋นตี้ปรึกษา ตี้ว่าเป๋นของคุณอุ๊งอิ๊งเนี่ย เยียะจาใดนะครับ มันต้องเป๋นเรื่องละเอียดนะครับ เรื่องอี้นะ นะครับ แต่เฮาก็แสดงความยินดีกับเฮียเส้งนะครับ ตี้ได้เป๋นประธานสภาวัฒนธรรมของจังหวัดเจียงใหม่ครับ ในเรื่องนี้เฮาแสดงความยินดีนะ แต่ในไปตางหน้านะ จะเยียะจาใดพี่น้อง เออ กึ๊ดแล้วก็ปวดหัวเหมือนกั๋นเน่อ อ่ะ มาฟังเพลงกั๋นนะครับ ตี้ป้อครูจุมพลเปิ้นขอไว้นะครับ ในฝันนะ ผมจะแถมหื้อเหนือฝันแล้วก็จอมขวัญใจตวยนะครับ ของอาจ๋ารย์ทูล ทองใจ หรือว่าครูน้อย ทองใจนะครับ เขาเรียกว่าเป๋นเจ้าชายแห่งรัตติกาล เสียงปานระฆังกังวานนะครับ อ่ะ มาฟังเลยนะครับ